నెల్లూరు జిల్లా సోదర సోదరీమణులకు నమస్కారాలు తెలియజేస్తున్నానండి. నా పేరు సిద్ధారెడ్డి జనార్దన్ రెడ్డి అండి. సైదాపురం మండలం ఊట్కూరు గ్రామంలో ఒక 20 ఎకరాల మామిడి చెట్లు, తలుపూరు ఏరియాలో ఒక 80 ఎకరాల మామిడి చెట్లు వేసి 2009లో నాటాను. నెల్లూరు జిల్లా ప్రజలకు మంచి పండు అందించాలనే ఉద్దేశంతో నేను ఆర్గానికల్లీ పెంచాను. సేంద్రియ ఎరువులు మాత్రమే వాడాము గాని రసాయనిక ఎరువులు ఏ మాత్రం వాడలేదు. ఆర్గానిక్ మామిడి పండు ఎగ్జిబిషన్ కమ్ సేల్. సొంత 100 ఎకరాల మామిడి తోటలో పండించిన మామిడి పండ్లు, బంగినపల్లి, ఇమాం పసంద్, జువ్వారి, చెరుకు రసాలు, కేసరి రకాల మామిడి పండ్లు కలవు. బుజుబుజు నెల్లూరు మెయిన్ రోడ్ HP పెట్రోల్ బంక్ ఎదురుగా నెల్లూరు నందు మే 20వ తేదీ నుండి జరుగును.